హలో ఆస్పిరెంట్స్, వెల్కమ్ బ్యాక్ టు aptitude for beginners సిరీస్. సో ఇప్పుడు ఏంటంటే మనం ప్రాబ్లమ్స్ ఆన్ ట్రైన్స్ టాపిక్ని చూద్దాం. సో దీనికి వీఆర్ గోయింగ్ టు మేక్ అ సిరీస్. ఇందులో ఫస్ట్ వీడియో ఏంటంటే విల్ బి మేకింగ్ ఆల్ ద ఫార్ములాస్ ఏంటి అవన్నీ ఒకసారి రివైజ్ చేద్దాం. సెకండ్ పార్ట్ నుంచి విల్ బి డిస్కసింగ్ బేసిక్ ప్రాబ్లమ్స్ అండ్ దెన్ అలా టఫ్ ప్రాబ్లమ్స్ వరకు వెళ్దాం. ఈ టాపిక్ ఏంటంటే జనరలీ ది ఎక్స్టెన్షన్ ఆఫ్ టైమ్, స్పీడ్ అండ్ డిస్టెన్స్ టాపిక్. సో ఇఫ్ యూ డోంట్ know the topic, I'll put the link in the description box, check it out. So our video I've already made one shot video చూడండి. మీకు ఏమైనా డౌట్స్ వస్తే you can ask me in that comment section. I'll put the link in the description box. ఓకే, ఆ టాపిక్కి కొంచెం ఎక్స్టెన్షన్ అనమాట ప్రాబ్లమ్స్ ఆన్ ట్రైన్స్. సో ఫస్ట్ టైమ్, స్పీడ్ అండ్ డిస్టెన్స్లో కొన్ని బేసిక్ ఫార్ములాస్ ఉంటాయి, అవి ఒకసారి రివైజ్ చేద్దాం. ఓకే, టైమ్, స్పీడ్ అండ్ డిస్టెన్స్ 3 పారామీటర్స్ ఉంటాయి మనకి. మనం అందులో గుర్తుపెట్టుకోవాల్సిన మెయిన్ ఫార్ములా ఒకటే, స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. మాకు ఇలా గుర్తుండట్లేదు అనుకుంటే ఐ ఆల్రెడీ టోల్డ్ యూ. ఇప్పుడు ఒక బైక్ స్పీడ్ ఎంత అని అడిగారు అనుకో, ఏమని చెప్తాం? లైక్ ఇప్పుడు మనం వెళ్తున్నప్పుడు స్పీడ్ ఎంత, 2 km/h, 3 km/h, kmph అలా మాట్లాడతాం కదా. కేఎం అంటే ఏంటి? కిలోమీటర్ అంటే డిస్టెన్స్ కదా. పర్ ఆర్ దేని మెజర్మెంట్? టైంది కదా. సో స్పీడ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. పర్ అంటే ఏంటి? బైయే కదా. సో స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం, ఇలా మీరు గుర్తుపెట్టుకోవచ్చు. సో టైం ఏమవుతుంది? టీ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై స్పీడ్, రైట్? సిమిలర్లీ డి ఈజ్ ఈక్వల్ టు స్పీడ్ ఇంటూ టైం. ఇలా ఈ బేసిక్ ఫార్ములాస్ని మీరు ఎగ్జామ్లో ఒకవేళ మర్చిపోతే ఈ పర్టికులర్ థింగ్ని ఆలోచించి యూ కెన్ డిరైవ్ దీస్. ఓకే, ఇంకొకటి ఏం నేర్చుకున్నాం అందులో? కన్వర్షన్స్, లైక్ km/hని మీటర్/సెకండ్లోకి ఎలా కన్వర్ట్ చేసుకోవాలి అండ్ వైస్ వర్సా, అటు నుంచి ఇటు ఎలా కన్వర్ట్ చేసుకోవాలి. సో ఎక్స్ km/h అంటే ఈజ్ ఈక్వల్ టు ఎక్స్ ఇంటూ 5/18 మీటర్/సెకండ్, రైట్? సిమిలర్లీ ఎక్స్ మీటర్/సెకండ్ అంటే ఎక్స్ ఇంటూ 18/5 km/h. సో ఇవన్నీ బేసిక్స్ అనమాట టైమ్, స్పీడ్ అండ్ డిస్టెన్స్ టాపిక్కి. ఓకే, సో ప్రెసెంట్ మనం ప్రాబ్లమ్ ఆన్ ట్రైన్స్ చూద్దాం. ప్రాబ్లమ్స్ ఆన్ ట్రైన్స్ ఏంటంటే మనకి ట్రైన్స్ ఉంటాయి, ఓకే, అది తెలిసిందే. సో అందులో ఇదర్ 2 మూవింగ్ ఆబ్జెక్ట్స్ ఉంటాయి, లైక్ 2 ట్రైన్స్ మూవ్ అవుతూ ఉంటాయి, రైట్? లేదా ఒక స్టేషనరీ ఆబ్జెక్ట్ ఉంటుంది, ఒకటి మూవింగ్ ఆబ్జెక్ట్ ఉంటుంది, రైట్? ఇదర్ 2 మూవింగ్ ఉంటాయి, లేదంటే ఒకటి స్టేషనరీ ఒకటి మూవింగ్ ఉంటుంది. బట్ 2 స్టేషనరీ ఉండవు కదా. కోర్స్ 2 స్టేషనరీ ఉన్నాయంటే దానికి స్పీడ్, టైం అవేమీ ఉండవు కదా. సో ఇదర్ ఒక స్టేషనరీ ఒక మూవింగ్ ఆబ్జెక్ట్ ఉంటుంది, ఆర్ ఎల్స్ 2 మూవింగ్ ఆబ్జెక్ట్స్ ఉంటాయి. ఇప్పుడు ఏంటంటే మనం ఒక స్టేషనరీ ఉంటే ఎలా చేస్తామో చూద్దాం. ఓకే, ఒక స్టేషనరీ ఆబ్జెక్ట్ ఉందనుకో, అందులో మళ్ళీ 2 టైప్స్ ఉంటాయి. ఆ స్టేషనరీ ఆబ్జెక్ట్ ఒక ట్రైన్ అవ్వచ్చు, రైట్? ఒక ట్రైన్ విత్ సమ్ లెంత్ అవ్వచ్చు, లేదంటే ఒక ప్లాట్ఫామ్ అవ్వచ్చు, ఒక ప్లాట్ఫామ్ విత్ సమ్ లెంత్ అలా అయినా అవ్వచ్చు కదా. ఆర్ ఎల్స్ స్టేషనరీ ఆబ్జెక్ట్ ఇంకేమవ్వచ్చు, ఒక పోల్ ఆర్ మ్యాన్ ఆర్ వాట్ ఎవర్ చూస్తున్న వాళ్ళు. ఓకే, సో ఇలా 2 ఉన్నప్పుడు పోల్ కానీ మ్యాన్ కానీ ఉన్నారంటే వాళ్ళకి లెంత్ ఏమి ఉండదు కదా. దీన్ని ఎక్స్ప్లెయిన్ చేయడానికి ఐ విల్ బి యూజింగ్ 2 పెన్స్. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఒక పోల్ ఉంది, ఓకే, ఇక్కడ పోల్ ఇలా నించుని ఉంది. ఇది ఒక ట్రైన్ అనుకుందాం. ఈ ట్రైన్ పోల్ క్రాస్ అవ్వడానికి ఎంత టైం పడుతుంది అని అడుగుతారు. ఓకే, సో దీనికంటూ లెంత్ ఏం లేదు కదా, ఉంది ఇంత చిన్న లెంత్ ఉంది, బట్ ఈ ట్రైన్ యొక్క లెంత్తో కంపేర్ చేస్తే చాలా చిన్నది. సో వీ కెన్ ఇగ్నోర్ దిస్ అనమాట. సో ఎప్పుడైనా పోల్ కానీ మ్యాన్ కానీ విత్ మినిమల్ డిస్టెన్స్ ఉంది అంటే వీ కెన్ ఇగ్నోర్ ద లెంత్. సో అప్పుడు లెంత్ ఆఫ్ ద జర్నీ ఏమవుతుంది? అఫ్ కోర్స్ ద లెంత్ ఆఫ్ ద ట్రైన్. ఈ ట్రైన్కి ఎంతైతే లెంత్ ఉందో దట్ విల్ బి ద లెంత్ ఆర్ డిస్టెన్స్ ఆఫ్ ద ఎంటైర్ జర్నీ అనమాట. సో డిస్టెన్స్ అనే పారామీటర్లో ఈ ట్రైన్ యొక్క లెంత్ ఏమైతే ఉందో దాన్నే మనం కన్సిడర్ చేస్తాం. ఎందుకంటే ఇక్కడ ఉన్నారనుకో, ఒక మ్యాన్ చూస్తున్నారు అనుకుందాం. ఓకే, ఇది ట్రైన్ యొక్క ఫ్రంట్ పార్ట్, బోగి ఉంటుంది కదా, ఆ పార్ట్ అనుకుందాం. ఈ మ్యాన్ క్రాస్ అవుతున్నప్పుడు ఫస్ట్ ఇలా క్రాస్ అవుతున్నారు ఇక్కడ వరకు, రైట్? ఇక్కడ వరకు వచ్చింది. ఎంతసేపు ట్రావెల్ అయింది? లైక్ ఈ మొత్తం డిస్టెన్స్ మొత్తం ట్రావెల్ అయింది కదా. సో డిస్టెన్స్ ఓన్లీ ఈ పార్ట్ అవుతుంది. ఓకే, సో స్టేషనరీ ఆబ్జెక్ట్ ఉన్నప్పుడు వీటికి డిస్టెన్స్ 0 అవుతుంది. ఓకే, సో టోటల్ డిస్టెన్స్ ఏమవుతుంది? లెంత్ ఆఫ్ మూవింగ్ ఆబ్జెక్ట్. సో మూవింగ్ ఆబ్జెక్ట్ ఏదైతే ఉందో దాని యొక్క లెంతే డిస్టెన్స్ అవుతుంది. ఓకే, ఆరల్స్ స్టేషనరీ పార్ట్ ఒకవేళ ట్రైన్ కానీ ప్లాట్ఫామ్ కానీ అయిందనుకో, అంటే ఫర్ ఎగ్జాంపుల్ ఇది ఒక ట్రైన్ ఉంది, అది స్టేషనరీగా ఉంది, అది కదలట్లేదు. ఓకే, ఇది సమ్ అదర్ ట్రైన్ ఉంది, దిస్ ఇస్ ద మూవింగ్ ఆబ్జెక్ట్.
ఇది ఇంజిన్ పార్ట్, ఇది వెనక పార్ట్ అనుకుందాం. అండ్ ఇది ఇంజిన్ పార్ట్, ఇది వెనక పార్ట్ అనుకుందాం. మధ్యలో అవన్నీ బోగీస్. ఓకే, సో ఫస్ట్ ఇక్కడ నుంచి ఇంజిన్ స్టార్ట్ అయింది. ఓన్లీ ఇంజిన్ పార్ట్ చూడండి. ఇంజిన్ పార్ట్ దీని యొక్క టెయిల్ నుంచి హెడ్ వరకు పాస్ అయింది. రైట్, ఇప్పుడు ఎంత డిస్టెన్స్ కవర్ అయింది? ఈ పెన్ యొక్క డిస్టెన్స్, అంటే ఈ స్టేషనరీ ఆబ్జెక్ట్ యొక్క డిస్టెన్స్ కవర్ చేసింది ఇది. ఓకే, ఇప్పుడు ఈ పార్ట్ బయటకు వెళ్ళిపోయింది, ఇక్కడ నుంచి బయటకు వెళ్ళిపోయింది. ఇదంతా క్రాస్ అవ్వాలి కదా దీన్ని, మరి దాన్ని కూడా క్యాల్కులేట్ చేయాలి కదా. ఇదంతా క్రాస్ అవ్వాలంటే దీని పర్స్పెక్టివ్ నుంచి చూడండి, ఇంత డిస్టెన్స్ ట్రావెల్ అవ్వాలి కదా. ఇదంతా క్రాస్ అయింది. సో ఎంతసేపు క్రాస్ అవుతుంది? ఫస్ట్ ఈ మొత్తం లెంత్ కవర్ చేస్తున్నాం మనం. చేసిన తర్వాత ఇక్కడ వరకు అయిపోయింది. ఇప్పుడు ఇక్కడ నుంచి దీని మొత్తం లెంత్ క్యాల్కులేట్ చేస్తున్నాం బయటకు వచ్చే వరకు. సో టోటల్ డిస్టెన్స్ ఎంత అవుతుంది? ఇట్స్ డిస్టెన్స్ ప్లస్ దిస్ డిస్టెన్స్. ఇలా మనం రెండింటిని ఎప్పుడు యాడ్ చేస్తామంటే ఇదే ప్లాట్ఫామ్ కేస్ తీసుకున్నప్పుడు ఆర్ ఇంకొక ట్రైన్ కేస్ తీసుకున్నప్పుడు. రైట్, సో ఇప్పుడు ఈ ట్రైన్కి లెంత్ అయితే ఎంతైతే ఉంటుందో ఆ లెంత్ ప్లస్ మూవింగ్ ఆబ్జెక్ట్ లెంత్. రైట్, ప్లాట్ఫామ్ కూడా అంతే. ఇక్కడ ఒక ప్లాట్ఫామ్ ఉంది అనుకుందాం. ఇక్కడ నుంచి ట్రైన్ స్టార్ట్ అయింది, ఇలా స్టార్ట్ అయింది. ఇక్కడ ఇంజిన్ పార్ట్ ఇలా మూవ్ అయింది. ఇప్పుడు ఇంజిన్ పార్ట్ బయటకు వచ్చింది, బట్ రిమైనింగ్ ట్రైన్ కూడా బయటకు రావాలి కదా. సో అలా ప్లాట్ఫామ్ లెంత్ ప్లస్ మూవింగ్ ఆబ్జెక్ట్ లెంత్, ఆర్ ఎల్స్ స్టేషనరీ ట్రైన్ లెంత్ ప్లస్ మూవింగ్ ట్రైన్ లెంత్. క్లియర్? ఒకవేళ మీకు అర్థం కాకపోయినా ఏం కంగారు పడకండి, బిగినింగ్ కాబట్టి కొంచెం కన్ఫ్యూజన్ ఉంటుంది ఎవరికైనా. బట్ గోయింగ్ ఆన్ ఇంకా మనం ప్రాబ్లమ్స్లోకి ఎంటర్ అయిన తర్వాత మీకు ఈజీగా అర్థమవుద్ది. కానీ డైరెక్ట్గా ప్రాబ్లమ్స్ చేస్తే మీరు ఎక్కడ కన్ఫ్యూజ్ అవుతారని ఐఎమ్ ట్రైంగ్ టు లెట్ యూ నో ద బేసిక్ ఫార్ములాస్ నౌ. సో ఇది మీకు ఐడియా వచ్చిందంటే ప్రాబ్లమ్స్ అప్పుడు మీకు ఈజీగా ఉంటుంది. ఓకే ఓకే ఫైన్. సో నెక్స్ట్ పోల్ మ్యాన్ అయిపోయింది. ఇప్పుడు ఒక స్టేషనరీ ఆబ్జెక్ట్ మనం కన్సిడర్ చేస్తాం. ఇప్పుడు 2 మూవింగ్ ఆబ్జెక్ట్స్ ఉన్నాయనుకుందాం. రైట్, 2 మూవింగ్ ఆబ్జెక్ట్స్ ఉన్నాయి. సో ఇలాంటప్పుడు మనం 2 కేసెస్ కన్సిడర్ చేస్తాం. ఒకటి, దే ఆర్ మూవింగ్ ఇన్ సేమ్ డైరెక్షన్ ఆర్ ఎల్స్ ఆపోజిట్ డైరెక్షన్. ఇలా మనకు 2 కేసెస్ ఉంటాయి. రైట్, సేమ్ డైరెక్షన్ అంటే ఏంటంటే ఇది ఒక ట్రైన్ ఉంది, ఇది ఒక ట్రైన్ ఉంది, 2 మూవ్ అవుతున్నాయి. ఇప్పుడు ఈ 2 ఒకే వైపు మూవ్ అవుతున్నాయి. రైట్, ఒకే వైపుకి ఇలా మూవ్ అవుతున్నాయి. ఓకే, అది సేమ్ డైరెక్షన్ మూవ్మెంట్ అనమాట. ఆపోజిట్ డైరెక్షన్ అంటే ఏంటి? ఈ 2 ఇలా ఆపోజిట్గా ఉన్నాయి, ఇలా ఆపోజిట్ డైరెక్షన్స్లో వస్తున్నాయి. అంటే తిను రైట్కి మూవ్ అవుతుంది, లెఫ్ట్కి మూవ్ అవుతుంది. రైట్, ఆర్ ఎల్స్ ఇంకొక ఆపోజిట్ డైరెక్షన్, ఇలా కూడా ఆపోజిట్ డైరెక్షనే కదా. తిను రైట్కి వెళ్తుంది, తిను లెఫ్ట్కి వెళ్తుంది. ఓకే, ఇలా అనమాట. సో ఇలా 2 మూవింగ్ ఆబ్జెక్ట్స్ ఉన్నప్పుడు మనం జనరల్గా ఫైండ్ అవుట్ చేసేది రిలేటివ్ స్పీడ్. ఓకే, రిలేటివ్ స్పీడ్ మనం ఫైండ్ అవుట్ చేస్తాం. రిలేటివ్ స్పీడ్ అంటే స్పీడ్ విత్ రెస్పెక్ట్ టు ఈచ్ అదర్స్ పర్స్పెక్టివ్ అనమాట. అంటే చూడండి, ఇప్పుడు ఇది 1 అవర్కి 5 కిలోమీటర్స్ వెళ్తుంది. ఓకే, ఇలా 5 కిలోమీటర్స్ వెళ్ళింది ఫస్ట్ 1 అవర్లో. ఈ ఆబ్జెక్ట్ 3 కిలోమీటర్స్ మాత్రమే వెళ్ళింది 1 అవర్లో, 3 కిలోమీటర్ పర్ అవర్ డిస్టెన్స్లో. సో ఈ రెండింటికి ఎంత డిస్టెన్స్ ఉన్నట్టు? ఇది 5 కిలోమీటర్స్ వెళ్ళిపోయింది, ఇది 3 కిలోమీటర్స్ వెళ్ళిపోయింది. వాళ్ళిద్దరికి మధ్య డిస్టెన్స్ ఎంత అవుతుంది? 5 - 3, 2 కిలోమీటర్స్ అవుతుంది. ఓకే, సో అలా 2 సేమ్ డైరెక్షన్స్ వెళ్తున్నాయి, ఆపోజిట్ డైరెక్షన్స్ వెళ్తున్నాయి. దాన్ని బట్టి మన దగ్గర 2 థియరీస్ ఉంటాయి. ఓకే, మనకి చిన్నప్పటి నుంచి గుర్తున్నది ఏంటి? ఆపోజిట్స్ అట్రాక్ట్ కదా. సో అలా ఆపోజిట్ డైరెక్షన్ ఉన్నప్పుడు అట్రాక్ట్ అంటే ఏంటి? యాడ్ అవ్వడం కదా, లైక్ దే బోత్ కమ్ టుగెదర్. సో ఆపోజిట్ డైరెక్షన్ ఉన్నప్పుడు మనం ఎడిషన్ చేస్తాం, అలానే సేమ్ డైరెక్షన్ ఉన్నప్పుడు మనం సబ్ట్రాక్షన్ చేస్తాం. ఎందుకంటే ఐల్ ఎక్స్ప్లెయిన్. ఇప్పుడు ఒక ట్రైన్ ఇలా వెళ్తుంది, ఇంకొక ట్రైన్ ఇక్కడ నుంచి, అండ్ ఇక్కడ సేమ్ ఇదే పాయింట్ నుంచి ఇటువైపు ఇంకొక ట్రైన్ వెళ్తుంది. ఓకే, ఈ డిస్టెన్స్ లెట్స్ సే 5 కిలోమీటర్స్ వెళ్ళింది 1 అవర్లో. అండ్ ఇక్కడ నుంచి ఈ ట్రైన్ 3 కిలోమీటర్స్ వెళ్ళింది అనుకుందాం 1 అవర్లో. సో వాళ్ళిద్దరికి డిస్టెన్స్ ఎంత అవుతుంది? ఇక్కడ నుంచి తను 5 కిలోమీటర్స్ అటువైపు వెళ్ళిపోయింది, ఇక్కడ నుంచి 3 కిలోమీటర్స్ ఇటువైపు వెళ్ళిపోయింది. వాళ్ళిద్దరికి మధ్య డిస్టెన్స్ ఎంత అవుతుంది? 5 + 3 8 కిలోమీటర్స్ డిస్టెన్స్ అవుతుంది కదా. సింపుల్. ఆరల్స్ ఇంకొక ట్రైన్, ఇది కూడా ఆపోజిట్ డైరెక్షనే, ఆరల్స్ ఇక్కడ ఒక ట్రైన్ ఉంది అనుకుందాం. ఈ రెండింటికి ఒక 10 కిలోమీటర్స్ డిస్టెన్స్ ఉంది అనుకుందాం. ఓకే, సో ఇక్కడ నుంచి ఈ ట్రైన్ సమ్ 3 కిలోమీటర్స్ దగ్గరకు వచ్చింది ఈ డైరెక్షన్లో. ఇక్కడ నుంచి ఇంకొక ట్రైన్ ఒక 5 కిలోమీటర్స్ వచ్చింది అనుకుందాం. రైట్, సో వాళ్ళిద్దరూ ఎన్ని కిలోమీటర్స్ కవర్ చేశారు ఒకరి దగ్గరకు ఒకరు? తిను రైట్ వెళ్తుంది, తిను లెఫ్ట్ వెళ్తుంది, అంటే ఆపోజిట్ డైరెక్షన్. 2 ఒకరికొకరు ఎంత డిస్టెన్స్ కవర్ చేసుకున్నారు? 3 కిలోమీటర్స్ తిను కవర్ చేసింది, 5 కిలోమీటర్స్ తిను కవర్ చేసింది. ఇద్దరు కలిసి దే కవర్డ్ 8 కిలోమీటర్స్ టుగెదర్. అంటే వాళ్ళిద్దరు 8 కిలోమీటర్స్ దగ్గరకు వచ్చేసారు.
సో అలా వి కన్సిడర్ అనమాట. సో మీరు ఇవన్నీ కాదు గుర్తుపెట్టుకోవాలన్నప్పుడు ఆపోజిట్స్ అట్రాక్ట్, మనకి మ్యాగ్నెటిక్ ఫోర్స్ వాటిలో తెలిసిందే కదా. సో ఆపోజిట్ డైరెక్షన్ ఎప్పుడున్నా అది కమింగ్ టువర్డ్స్ అవనివ్వండి, లేదంటే ఒక దగ్గర నుంచి దూరంగా వెళ్ళడం అవనివ్వండి, ఆపోజిట్ డైరెక్షన్ ఉన్నప్పుడు వి ఆల్వేస్ యాడ్. ఓకే, సిమిలర్లీ సేమ్ డైరెక్షన్ ఇందాక నేను పెన్స్తో ఎక్స్ప్లెయిన్ చేశాను కదా. సో అలా ఒక ట్రైన్ ఇటువైపు వెళ్తుంది ఇక్కడ నుంచి, అండ్ ఇంకొక ట్రైన్ కూడా ఇటువైపు వెళ్తుంది. తిను 5 కిలోమీటర్స్ కవర్ చేసింది, తిను 3 కిలోమీటర్స్ కవర్ చేసింది. వాళ్ళిద్దరికి మధ్య డిస్టెన్స్ ఎంత అవుతుంది? ఇప్పుడు తిను 5 వెళ్ళింది, తిను 3 వెళ్ళింది. ఇప్పుడు వాళ్ళ డిస్టెన్స్ ఎంత? 5 - 3. ఇదే కదా డిస్టెన్స్. ఇదేంటి 2 కిలోమీటర్స్. సో అలా సేమ్ డైరెక్షన్లో ఎప్పుడు వెళ్ళినా అది అటువైపు అవనివ్వండి, ఇటువైపు అవనివ్వండి, ఆర్ ఎల్స్ నార్త్ సౌత్ ఎత్ అయినా సరే, ఎటువైపు అయినా సరే సబ్ట్రాక్ట్ చేస్తాం మనం సేమ్ డైరెక్షన్ అన్నప్పుడు. సో ఇవి బేసిక్స్ అనమాట. కొన్ని ఫార్ములాస్ ఉంటాయి, స్టాండర్డ్ ఫార్ములాస్, అవి కూడా ఒకసారి చూద్దాం. సి, ఇఫ్ డిస్టెన్స్ ఈజ్ ఈక్వల్, x is the speed of train 1 and y is the speed of train 2 అనుకుందాం. యావరేజ్ స్పీడ్ ఏంటి అని అడుగుతున్నారు. అంటే ఫర్ ఎగ్జాంపుల్ ఈ ట్రైన్కి సమ్ స్పీడ్ ఉంది, x అనే స్పీడ్ ఉంది, డిస్టెన్స్ మాత్రం సేమ్. ఇక్కడ నుంచి పాయింట్ ఏ నుంచి పాయింట్ బి వరకు ట్రావెల్ చేయాలి, సేమ్ అదే డిస్టెన్స్కి. ఈ ట్రైన్కి అయితే స్పీడ్ 10 km/hలో వెళ్తుంది అనుకుందాం. ఓకే, ఇది స్పీడ్ ఆఫ్ ట్రైన్ ఎక్స్. ఓకే, అండ్ దెన్ ట్రైన్ వైకి స్పీడ్ ఎంత? ఈ పర్టికులర్ ట్రైన్కి స్పీడ్ ఎంత? సమ్ 20 km/h అనుకుందాం. ఓకే, వాళ్ళిద్దరికి యావరేజ్ స్పీడ్ ఎంత అని అడుగుతారు. ఓకే, అలాంటప్పుడు యూ కెన్ డూ టోటల్ డిస్టెన్స్ ఫైండ్ అవుట్ చేసి టోటల్ టైం ఫైండ్ అవుట్ చేసి అలా చేయొచ్చు. బట్ ఇట్ టేక్స్ అ లాట్ ఆఫ్ టైమ్ అండ్ సమ్ టైమ్స్ ఇన్ఫర్మేషన్ కూడా సరిపోదు. సో అలాంటప్పుడు యూ కెన్ యూజ్ దిస్ ఫార్ములా 2xy by x plus y. మీరు ఏం చేస్తారంటే ఈ పర్టికులర్ థింగ్ని స్క్రీన్ షాట్ తీసుకోండి, ఆర్ఎల్స్ మీరు ఏమైనా ఫార్ములా బుక్ మెయింటైన్ చేస్తున్నారంటే ఆ ఫార్ములా బుక్లో రాసుకోండి. ఐ పర్సనలీ సజెస్ట్ యూ మెయింటైన్ అ ఫార్ములా బుక్. ఆ బుక్లో ఏంటంటే మీరు ఏ వీడియో చూసినా సరే ఫార్ములాస్ నోట్ డౌన్ చేసుకోండి. ఇప్పుడు మన వీడియోస్లో అయినా నేను బేసిక్స్ నుంచి చెప్తా కాబట్టి అక్కడ ఐ ట్రై టు టెల్ యూ ఆల్ ద బేసిక్ ఫార్ములాస్ ఫస్ట్లీ, అండ్ దెన్ ఐ ట్రై టు టెల్ యూ ద బేసిక్ ప్రాబ్లమ్స్ ఆన్ దట్, అండ్ దెన్ అలా మనం ప్రాబ్లమ్స్ డిఫికల్టీ లెవెల్ పెంచుకుంటూ వెళ్తాం. సో మీరు అలా ఫార్ములాస్ అన్ని నోట్ డౌన్ చేసుకోవడం వల్ల ఏమవుతుందంటే ఇప్పుడు నేను ఎక్స్ప్లెయిన్ చేసినప్పుడు మీకు గుర్తుంటుంది, బట్ ఎగ్జామ్ ముందు రోజు రివిజన్ చేయాలన్నప్పుడు ఎన్ని వీడియోస్ అని మీరు రివిజన్ చేస్తారు, గ్యాలరీలో ఎన్ని ఫొటోస్ అని వెతుకుతారు. అదేదో మీరు ఫార్ములా బుక్ మెయింటైన్ చేసుకుని ఈచ్ అండ్ ఎవ్రీ టాపిక్కి మీరు ఫార్ములాస్ నోట్ డౌన్ చేసుకుంటే లాస్ట్లో మీరు ప్రాబ్లమ్స్ అన్నీ రివైజ్ చేయలేకపోవచ్చు, బట్ అట్లీస్ట్ ఫార్ములాస్ రివైజ్ చేయగలుగుతారు కదా. అండ్ కొన్ని కొత్త మోడల్స్ మీరు నేర్చుకుంటున్నారు అనుకో ప్రాబ్లమ్స్, ఇలాంటి పర్స్పెక్టివ్ నేను ఎప్పుడూ ఆలోచించలేదు, మేబీ ఇలా కూడా చేయొచ్చు అని మీకు కొన్ని తెలుస్తాయి కదా, అలాంటివి కూడా మీరు నోట్ డౌన్ చేసుకోవచ్చు అదే ఫార్ములా బుక్లో. ట్రస్ట్ మీ, ఇట్ రియల్లీ హెల్ప్స్ యూ. ఐ పర్సనలీ డూ ద సేమ్ వే. ఎగ్జామ్ ముందు రోజు ఏ ప్రాబ్లం అవ్వకుండా క్విక్ రివిజన్ అవ్వడానికి. బికాజ్ యాప్టిట్యూడ్ ఒక్కటే ఉండదు కదా మనకి, రీజనింగ్ ఉంటుంది, వర్బల్ ఉంటుంది, ఇంకా ప్లేస్మెంట్స్లో అయితే క్లౌడ్స్, కంప్యూటర్స్, ఇంకా ఎంఎస్ ఆఫీస్, నెట్వర్క్స్, ఇంకా చాలానే ఉంటాయి. సో అవన్నీ రివిజన్ చేసుకోవాలి, ప్లస్ కోడింగ్ కూడా చేసుకోవాలంటే ఇట్స్ రియలీ అ హెక్టిక్ టాస్క్. సో అలాంటప్పుడు ఏం చేస్తారంటే యాప్టిట్యూడ్కి ఎలాగో మీకు ఫార్ములాస్ ఉంటాయి, వాటికి ఫార్ములాస్ ఉండవు. యాప్టిట్యూడ్కి ఎలానో ఫార్ములాస్ ఉంటాయి కదా, మీరు క్విక్ రివిజన్కి వాడుకోవచ్చు. ఓకే, లెట్స్ గో బ్యాక్ టు ద టాపిక్. ఓకే, 2 trains of length A meters and B meters are moving in the same direction. సో 2 ఉన్నాయి, దీని లెంత్ A అంట, దీని లెంత్ B అంట, దే ఆర్ మూవింగ్ ఇన్ ద సేమ్ డైరెక్షన్. సేమ్ డైరెక్షన్, ఎస్. సో ఇలా వెళ్తున్నాయి, ఇలా కన్సిడర్ చేసుకుందాం. ఏ అండ్ బి సేమ్ డైరెక్షన్లో వెళ్తున్నాయి. ఓకే, సో దీని స్పీడ్ వచ్చి యూకి మీటర్/సెకండ్, దీని స్పీడ్ వచ్చి V మీటర్/సెకండ్. టైం టేకెన్ ఏంటి అని అడుగుతున్నారు. ఓకే, సో మనకేం తెలుసు, టైం అంటే స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం కదా. సో టైం ఈక్వల్ టు డిస్టెన్స్ బై స్పీడ్ కదా, ఈ ఫార్ములా మనకు తెలుసు. సో టైం ఏమవుతుంది, టోటల్ డిస్టెన్స్ బై టోటల్ టైం టేకెన్. టోటల్ డిస్టెన్స్ ఏమవుతుంది, లెంత్ ఆఫ్ ట్రైన్ ఏ ప్లస్ లెంత్ ఆఫ్ ట్రైన్ బి, అంతే కదా. అదే కదా మనం మాట్లాడుకున్నాం డిస్టెన్స్ అంటే. సో లెంత్స్ ఏంటి, A meters అండ్ B meters. సో టోటల్ డిస్టెన్స్ ఏమవుతుంది, A plus B, రైట్. నెక్స్ట్ స్పీడ్ ఏమవుతుంది, ఇక్కడ మనకి ఏమన్నారు, సేమ్ డైరెక్షన్ అన్నారు. యాజ్ ఐ ఆల్రెడీ టోల్డ్ యూ, ఆపోజిట్స్ అట్రాక్ట్ అంటే యాడ్ చేస్తాం, సేమ్ డైరెక్షన్ అన్నప్పుడు సబ్ట్రాక్ట్ చేస్తాం కదా. సో సేమ్ డైరెక్షన్, సో మనం స్పీడ్ ఏం చేయాలి, సబ్ట్రాక్ట్ చేయాలి, U minus V. సరిపోయిందా. టోటల్ డిస్టెన్స్ బై స్పీడ్ విచ్ ఇస్ ద టైం. ఓకే, సో U minus V చేసాం. అదే ఆపోజిట్ డైరెక్షన్ అనుకో, డిస్టెన్స్ ఎలానో యాడే చేయాలి మనం. ఓకే, స్పీడ్ కూడా యాడ్ చేస్తాం బికాస్ ఆపోజిట్స్ కాబట్టి వి యాడ్ ద స్పీడ్స్. ఓకే, సో ఇవి బేసిక్
ఫార్ములాస్ అనమాట టైమ్ స్పీడ్ అండ్ డిస్టెన్స్లో ప్రాబ్లమ్స్ ఆన్ ట్రైన్ సెగ్మెంట్స్లో. సో ఐ హోప్ ఇట్ ఈస్ క్లియర్ అండ్ మీకు. సో పార్ట్ 1లో మనం బేసిక్ ఫార్ములాస్ అన్ని చూసాం కదా. సో దిస్ ఇస్ పార్ట్ 2 where we get to discuss all the basic problems on trains. Okay, so firstly the question goes as, if a train of 150 meters takes 20 seconds to cross a pole, find the actual speed of the train. మనకు జనరల్గా ఏం తెలుసు, స్పీడ్ కనుక్కోమన్నారు కదా. సో స్పీడ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై టైమ్. దిస్ ఈజ్ వాట్ వీ నో. ఓకే, సో జనరలీ ఇన్ ప్రాబ్లమ్స్ ఆన్ ట్రైన్స్ డిస్టెన్స్ మనం ఎలా క్యాలిక్యులేట్ చేస్తామంటే, ట్రైన్ యొక్క లెంత్ ఎంత ఉంటుంది అండ్ ఒక స్టేషనరీ ఆబ్జెక్ట్ ఉంది అంటే ఇఫ్ ఇట్ హ్యాస్ అ లెంత్ విల్ ఇంక్లూడ్ దాట్ లెంత్ యాజ్ వెల్. ఇఫ్ ఆ స్టేషనరీ ఆబ్జెక్ట్కి లెంత్ లేదు అంటే దాని లెంత్ మనం ఇంక్లూడ్ చెయ్యం. అండ్ ఆల్సో 2 మూవింగ్ ఆబ్జెక్ట్స్ ఉన్నా సరే ఆ 2 మూవింగ్ ఆబ్జెక్ట్స్కి లెంత్ ఎంత ఉందో కన్సిడర్ చేస్తాం. సో అలా డిస్టెన్స్ డిపెండ్స్ ఆన్ ద లెంత్ ఆఫ్ ఆల్ ది ఆబ్జెక్ట్స్ దట్ వీఆర్ కన్సిడరింగ్. సో ఈ పర్టికులర్ కేసులో వీ హ్యావ్ అ మూవింగ్ ఆబ్జెక్ట్ విచ్ ఇస్ అ ట్రైన్ అండ్ అ స్టేషనరీ ఆబ్జెక్ట్ విచ్ ఇస్ ద పోల్. మనకేం తెలుసు, పోల్కి లెంత్ ఉండదు జనరల్గా, బికాస్ దానికి వర్టికల్ లెంత్ ఉంటుంది కానీ హారిజాంటల్ లెంత్ ఉండదు. సో అందుకు పోల్ డజంట్ హ్యావ్ ఎనీ లెంత్. సో వాట్ విల్ బి ద డిస్టెన్స్ ఇఫ్ ఎ ట్రైన్ ఆఫ్ 150 meters is the length of the train? So distance will be 150 meters, right? It takes 20 seconds to cross a pole. So we were given time of 20 seconds, right? What they are asking the actual speed of the train. So this is just a direct question from time, speed and distance. Directly speed is equal to distance by time. Okay, as this is our first problem, we try to keep it a bit simpler. Okay, so speed is equal to, what is the distance, 150 by time enta 20 seconds, right? 0 to 7.5. So 7.5 will be the answer. 7.5 meters per second. Make sure that it's given in meter per second only. If it is given in kilometer per hour and kilometer per hour, appudu manam none answer mention cheyali. Okay, let's go to the next problem. A train of length 100 meters runs at a speed of 60 km per hour. Find the time taken to cross platform of 150 meters. So point to be noted, first of all మనం ఇచ్చిన పారామీటర్స్ అన్ని రాసుకోవాలి. ఓకే, ట్రైన్కి లెంత్ ఎంత, 100 meters, రైట్? ట్రైన్ యొక్క స్పీడ్ ఎంత, 60 km/h. ఇది మీటర్స్లో ఉంది కానీ ఇది km/h ఉంది. అది మనం ఖచ్చితంగా బాగా చూసుకోవాల్సిన పారామీటర్, అస్సలు మిస్ చేయకూడదు. బికాస్ టైమ్, స్పీడ్ అండ్ డిస్టెన్స్లో ఉన్నవి 2 to 3 ఫార్ములాస్ మాత్రమే. ఇంకా రిమైనింగ్ ఉన్న ఫార్ములాస్ కూడా వీటి నుంచి ఈజీగా డిరైవ్ చేయగలిగినవే. కానీ జనరల్గా ఎగ్జామ్స్ రాస్తున్నప్పుడు మిస్టేక్స్ అయ్యే మోస్ట్ ప్రాబబిలిటీ ఉండేది ఇలాంటి వాటి దగ్గరే, అంటే కన్వర్జన్స్ ఆఫ్ యూనిట్స్ దగ్గర. ఓకే, సో ఎప్పుడైనా మీరు ప్రాబ్లమ్స్ సాల్వ్ చేసినప్పుడు ఆ చిన్న పారామీటర్ని ఖచ్చితంగా చూసుకోండి. ఓకే, ఫైండ్ ద టైమ్ టేకెన్ టు క్రాస్ ద ప్లాట్ఫామ్ ఆఫ్ 150 meters. సో ప్లాట్ఫామ్కి ఒక లెంత్ ఉంది విచ్ ఇస్ 150 meters. సో మనం పార్ట్ 1లో ఆల్రెడీ మాట్లాడుకున్నాం. ఇప్పుడు ట్రైన్కి కూడా లెంత్ ఉంది, ప్లాట్ఫామ్కి కూడా లెంత్ ఉంది. సో టోటల్ డిస్టెన్స్ ఏమవుతుంది, లెంత్ ఆఫ్ ద ట్రైన్ ప్లస్ లెంత్ ఆఫ్ ద ప్లాట్ఫామ్ విచ్ ఇస్ 150 + 100 is 250, రైట్? టైం ఎంత ఇచ్చారు, టైమే కదా మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. సో టీ ఈస్ క్వశ్చన్ మార్క్. అండ్ మనకి స్పీడ్ ఎంత ఇచ్చారు, 60 km/h. సో మనకి ఆన్సర్ కూడా సెకండ్స్లో ఉంది అండ్ మనకి ఇచ్చిన లెంత్ కూడా మీటర్స్లో ఉంది కాబట్టి మనం స్పీడ్నే మీటర్ పర్ సెకండ్లో కన్వర్ట్ చేద్దాం. ఓకే, సో 60 × 5/18 మీటర్ పర్ సెకండ్. km/hని మీటర్ పర్ సెకండ్లో కన్వర్ట్ చేయడం. ఓకే, 2 9s 2 3s, ఓకే 3 3s 9, 3 10s 30. ఓకే, సో 5 10s 50/3 ఇస్ ద స్పీడ్. మనం జనరల్గా ఏం చేస్తాం, క్యాన్సిల్ చేసి డెసిమల్స్లో ఫైండ్ అవుట్ చేస్తాం. అంతా వెరీ హెక్టిక్ టాస్క్. సో ఇలాంటప్పుడు వచ్చినప్పుడు క్యాన్సిల్ అయ్యే ఛాన్స్ ఉంది అని మీకు తెలుస్తుంది కదా ముందుగానే. సో ఇలానే ఉంచేయండి, నో నీడ్ టు క్యాన్సిల్ హియర్. ఓకే, సో స్పీడ్ వచ్చింది. స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ విచ్ ఇస్ 250 by టైం టేకెన్ t, రైట్? ఇంకా సాల్వ్ చేసుకోండి. 51s 55s 250, 5 5s 25 కాబట్టి. సో టైం టేకెన్ ఏమవుతుంది, t ఈజ్ ఈక్వల్ టు 5 3s 15. సో 15 seconds విల్ బి ది ఆన్సర్. క్లియర్? ఓకే, నెక్స్ట్ ప్రాబ్లంకి వెళ్ళిపోదాం. దిస్ ఈస్ ద హోంవర్క్ ప్రాబ్లం. ఇది కూడా సిమిలర్ ప్రాబ్లమ్నే, లైక్ ఇందాక మనం ఏమైతే సాల్వ్ చేసామో సేమ్ అదే మోడల్ అనమాట. సో ట్రై దిస్ క్వశ్చన్ అండ్ లెట్ మీ నో ది ఆన్సర్ ఇన్ ద కమెంట్ సెక్షన్. ఓకే, సో ఐ హోప్ మీకు బేసిక్ ఐడియా వచ్చింది అసలు ప్రాబ్లమ్స్ ఎలా సాల్వ్ చేయాలని. సో ఇక్కడ నుంచి పాజ్ ద వీడియో అండ్ ట్రై ద క్వశ్చన్స్ బై యువర్ ఓన్. ప్రతి క్వశ్చన్ ట్రై చేసి ఆన్సర్ వస్తే యూ కెన్ స్కిప్ టు ద నెక్స్ట్ క్వశ్చన్.
ఆన్సర్ రాకపోతే అప్పుడు మెథడ్ చెక్ చేసి ఆ నెక్స్ట్ ప్రాబ్లం నుంచి మీరు ఓన్గా ట్రై చేయొచ్చు. ఓకే, ఈ ట్రైన్ 180 మీటర్స్ లాంగ్. ఓకే, సో ట్రైన్ యొక్క లెంత్ ఇచ్చారు 180 మీటర్స్. ఓకే, రన్నింగ్ ఎట్ స్పీడ్ ఈక్వల్ టు 72 km/h. ఓకే, ఇఫ్ ఇట్ క్రాస్ ద ప్లాట్ఫామ్ ఇన్ 20 seconds. సో టైం ఎంత ఇచ్చారు? 20 seconds. ఫైండ్ ద ప్లాట్ఫామ్ లెంత్ అని అడుగుతున్నారు. సో మనకేం తెలుసు? స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం మనకు తెలుసు. స్పీడ్ ఎంత ఇచ్చారు? 72 km/h. సో 72 ఇంటూ అన్ని మీటర్స్ సెకండ్స్ పారామీటర్స్లో ఉన్నాయి కాబట్టి దీన్ని కూడా మీటర్ పర్ సెకండ్ పారామీటర్లో కన్వర్ట్ చేసుకుంటున్నాం. సో ఇంటూ 5/18 మీటర్ పర్ సెకండ్ ఈక్వల్ టు డిస్టెన్స్ ఎంత? 180 మీటర్స్ ప్లస్ ఇంకా మనకి ప్లాట్ఫామ్ లెంత్ ఫైండ్ అవుట్ చేయమన్నారు. అది కూడా డిస్టెన్స్ కౌంట్లోకి వస్తుంది కదా. సో దాన్ని లెట్స్ సే పీ అనుకుందాం. బై వాట్ ఈస్ ద టైం టేకెన్? 20 seconds. సో 20. సింపుల్. ఇక్కడ నుంచి మీరు ఈజీగా క్యాన్సిల్ చేసుకోవచ్చు. 2 9s are 18, 2 10s are 20, రైట్? 9 1s are 9, 9 8s are 72. అండ్ పైన ఏం క్యాన్సిల్ చేయడం అవ్వదు. సో 10 ఇంటూ 8 5s are 40, 400. రైట్? 400 ఈక్వల్ టు 180 ప్లస్ పీ. Right? So platform length ఏమవుతుంది? 400 minus 180, which is 220. So 220 will be the answer. Clear? Let's go to the next problem. The ratio between speeds of two trains is 7:8. If second train runs at 400 kilometers in 4 hours, find speed of the first train. ఇది చాలా సింపుల్ టైం స్పీడ్ అండ్ డిస్టెన్స్ టాపిక్లో ప్రాబ్లమే. సి మనకేమి ఇచ్చారు? రెండింటికి రేషియోస్ ఇచ్చారు అండ్ దెన్ డిస్టెన్స్ ఇచ్చారు 400 kilometers అండ్ టైం ఇచ్చారు విచ్ ఇస్ 4 hours. ఓకే, దెన్ మనకి స్పీడ్ ఫైండ్ అవుట్ చేయమంటున్నారు. సో దీనికి ఫస్ట్ స్పీడ్ ఫైండ్ అవుట్ చేద్దాం. స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం అంటే 400/4 విచ్ ఇస్ 100 కదా. సో స్పీడ్ ఆఫ్ సెకండ్ ట్రైన్ ఈజ్ 100. సో 7:8 ఈజ్ ఈక్వల్ టు 100 సెకండ్ ట్రైన్ది కదా, సారీ. సో 7 ట్రైన్ ఈజ్ ఈక్వల్ టు x:100 కదా. దీన్ని మనం ఎలా రాసుకోవచ్చు? 7/8 ఈజ్ ఈక్వల్ టు x/100. సింపుల్. సో ఇక్కడ నుంచి మనం క్యాన్సిల్ అవుట్ చేసుకోవడమే. x ఈక్వల్ టు 8x ఈక్వల్ టు 700, x ఈక్వల్ టు 700/8. 8 8s are 64, ఇంకా 6 మిగిలింది. 8 7s are 56, ఇంకా 4 మిగిలింది 40. 8 5s are 40. సో 87.5 ఈస్ ది ఆన్సర్. క్లియర్? లెట్స్ గో టు ద నెక్స్ట్ ప్రాబ్లమ్. ఇది సింపుల్ ప్రాబ్లమ్నే, కాకపోతే ఏంటంటే ఫస్ట్ మనం డిస్టెన్స్ టైం యూస్ చేసి స్పీడ్ ఫైండ్ అవుట్ చేస్తాం. దాన్ని బట్టి రేషియోస్ సాల్వ్ చేయొచ్చు ఈజీగా. ఆర్ఎల్స్ ఇంకోటి కూడా చేయొచ్చు. లైక్ ఇలా మీకు ఐడియా రాలేదు అంటే 7:8 ఉంది. సో 8కి వాల్యూ ఎంత ఇచ్చారు? 100. సో మన ఎక్స్ వాల్యూ ఎలా ఫైండ్ అవుట్ చేయగలమంటే 100/8 చేయొచ్చు. ఒక వాల్యూ వస్తుంది. ఆ వాల్యూని 7తో మల్టిప్లై చేయొచ్చు. ఏదైనా ఒకటి ఇదే మెథడ్, కాకపోతే ఏంటంటే ఇలా డివిజన్లో వేసుకుంటే మనకి సింపుల్గా ఉంటుంది అనమాట. ఓకే, నెక్స్ట్ ప్రాబ్లం. 2 trains A and B of 150 and 300 meters run at speed of 65 and 80 kmph respectively in the direction opposite to each other. So opposite, ఇది బాగా చూసుకోవాలి. Find the time required to cross each other after meeting. So meeting అంటున్నారు అంటే ఏముంది? A అనే ట్రైన్ ఇక్కడ ఉంది అనుకుందాం, B అనే ట్రైన్ ఇక్కడ ఉంది అనుకుందాం. సమ్వేర్ వాళ్ళిద్దరూ దే ఆర్ కమింగ్ టువర్డ్స్ ఈచ్ అదర్ బికాస్ ఆపోజిట్ డైరెక్షన్ అని మెన్షన్ చేశారు అండ్ మీటింగ్ అనే వర్డ్ని మెన్షన్ చేశారు కదా. ఓకే, సో ఇలా వస్తున్నారు. ట్రైన్ ఏకి లెంత్ ఎంత? 150 meters. ట్రైన్ బికి లెంత్ ఎంత? 300 meters. అండ్ ఇట్స్ స్పీడ్ ఇస్ 65 kmph అండ్ ఇట్స్ స్పీడ్ ఇస్ 80 kmph. సో మనకి ఏం అడిగారు? టైం ఫైండ్ అవుట్ చేయమన్నారు. మనం ఆల్రెడీ బేసిక్ ఫార్ములాని డిస్కస్ చేసుకున్నాం కదా. స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం అన్నప్పుడు టైం ఈక్వల్ టు డిస్టెన్స్ బై స్పీడ్. అంటే మనం ఇప్పుడు టోటల్ డిస్టెన్స్ బై టోటల్ స్పీడ్స్ చేస్తే సరిపోతుంది కదా. టోటల్ డిస్టెన్స్ ఏమవుతుంది? 300 + 150 విచ్ ఇస్ 450 టోటల్ డిస్టెన్స్. అది సరిపోయింది. టోటల్ స్పీడ్ ఎంత అవుతుంది? ఇప్పుడు మనకి ఏం మెన్షన్ చేశారు? ఆపోజిట్ అని అన్నారు. మనం ఆపోజిట్స్ అట్రాక్ట్ అంటే ఏంటి? యాడ్ చేయాలి. సో ఈ స్పీడ్ని యాడ్ చేయాలి. బట్ హియర్ ఇస్ అ కండిషన్. మనకి ఇచ్చిన ఆప్షన్ సెకండ్లో ఉంది అండ్ ఇక్కడ డిస్టెన్స్ మీటర్స్లో ఉంది, కానీ మనకి ఇచ్చిన స్పీడ్ మాత్రం km/hలో ఉంది. సో దాన్ని వీ హ్యావ్ టు కన్వర్ట్ ఇంటూ మీటర్ పర్ సెకండ్. ఓకే, సో 65 kmph మీటర్ పర్ సెకండ్లో కన్వర్ట్ చేస్తే 65 ఇంటూ 5/18. క్యాన్సిలింగ్ ఇస్ అ బిట్ కాంప్లెక్స్. సో దీన్ని ఇలానే ఉంచుదాం. 18 కూడా వీ కెన్ రైట్ 80 ఇంటూ 5/18.
రైట్. ఇప్పుడు ఆ రెండింటిని మనం యాడ్ చేయాలా, సబ్ట్రాక్ట్ చేయాలా? ఆపోజిట్ డైరెక్షన్ కాబట్టి యాడ్ చేయాలి. సో ఆ రెండు స్పీడ్స్ని యాడ్ చేయండి. 65 ఇంటూ 5/18 ప్లస్ 80 ఇంటూ 5/18. ఇది మొత్తం సాల్వ్ చేసి యాడ్ చేయడం ఈజ్ అ బిట్ కాంప్లెక్స్. సో ఫస్ట్ మనం 5/18 అనే దాన్ని కామన్ తీసుకోవచ్చు కదా. సో 5/18 ఇంటూ 80 ప్లస్ 65 ఎంత? 145. రైట్. సో ఇది దిస్ విల్ బి ద టోటల్ స్పీడ్. దిస్ ఈస్ ద టోటల్ డిస్టెన్స్. మనం ఏం ఫైండ్ అవుట్ చేయాలి? టైం ఫైండ్ అవుట్ చేయాలి. సింపుల్. సో టైమ్ ఈక్వల్ టు టోటల్ డిస్టెన్స్ విచ్ ఇస్ 450 బై టోటల్ టైమ్ విచ్ ఇస్ 5/18 ఇంటూ 145 కదా. దీన్ని మనం ఎలా రాయొచ్చు? 450 ఇంటూ 18 బై 5 ఇంటూ 145. సింపుల్. ఇక్కడ నుంచి మీరు క్యాన్సిల్ చేసుకోవడమే. రైట్. 5 9s 45 90 అండ్ దెన్ ఇంకా క్యాన్సిల్ అవ్వదు. 5 ఉంది ఇక్కడ. 5 2s 10 5 9s 45 5 1s 5 5 8s 40. ఇక్కడతో సరిపోయింది. ఇప్పుడు 18 ఇంటూ 18/29 ఇది మనం సాల్వ్ చేయాలి. సో ఫస్ట్ 18 ఇంటూ 18 ఎంత అవుతుంది? 18 18 8 8s 64 6 8 plus 8 16 16 plus 6 22 2 2. So 224 sorry 324 will be the total multiply చేస్తే. సో 324/29. సో ఇక్కడ మనకు ఆప్షన్స్ 10 11 11 13 ఉన్నాయి కదా. సో నేను క్యాన్సిల్ చేసేదంటే బికాస్ 29 ఈజ్ అ ప్రైమ్ నెంబర్, క్యాన్సిల్ చేయడానికి అవ్వదు. సో 29ని ఈచ్ ఆప్షన్తో నేను మల్టిప్లై చేయడానికి ట్రై చేస్తాను. రైట్. 29 ఇంటూ ఐ మల్టిప్లై 11 ఫస్ట్ బికాస్ దాంతో రెండు ఆప్షన్స్ ఉన్నాయి కాబట్టి. సో 29 ఇంటూ 11 చేస్తే 9 1s 29 29 9 1 1 3. So 319 which is very very close to 324. Okay, sorry, 319 which is very very close to 324. So 11 point something will be the answer. Mari 13 kella chance లేదు, but 11 point something will be the answer. So 11.17 will be the answer. ఇక్కడ మనం ఈ 18 మల్టిప్లికేషన్ ఎలా చేసాం? ఈ 29 ఇంటూ 11ని లైక్ 2 స్టెప్స్లో సింపుల్గా ఎలా చేయగలిగాం? ఇవన్నీ మీకు డౌట్ ఉన్నాయంటే ఐ పుట్ ద లింక్ ఇన్ ద డిస్క్రిప్షన్ బాక్స్. ఏదైతే మ్యాథ్స్ సింపుల్ ట్రిక్స్ ఉన్నాయో, అంటే ఎవరికైతే మ్యాథ్స్లో మల్టిప్లికేషన్స్లో ప్రాబ్లమ్స్ అవుతూ ఉంటాయో, లేదంటే డివిజన్స్లో, ఎడిషన్స్లో, లేదంటే డివిజిబిలిటీ రూల్స్లో, లేదా క్యాల్కులేషన్స్లో మిస్టేక్స్ వస్తున్నాయి, టైం ఎక్కువ తీసుకుంటుంది, ఇలాంటి ప్రాబ్లం ఎవరికి ఉన్నా సరే దానికోసం ఐ మేడ్ అ వీడియో విత్ సింపుల్ ట్రిక్స్ ఆన్ హౌ టు డూ ఆల్ ఆఫ్ దట్ వితౌట్ మేకింగ్ ఎనీ క్యాలిక్యులేషన్ ఎర్రర్స్ ఆర్ టేకింగ్ మచ్ టైం. సో ఈ 3 ఏంటంటే ఈ 3 కూడా మీకు హోంవర్క్ ప్రాబ్లమ్స్. సో ఈ వీడియోలో మనం ఎలాంటి ప్రాబ్లమ్స్ అయితే చేసామో సిమిలర్ మోడల్లో ఐవ్ గివెన్ 3 క్వశ్చన్స్. ఇది మీకు ప్రాక్టీస్ కోసం, అంటే అవి మాత్రమే చేస్తే సరిపోదు కదా. సో ఈ 3 కూడా సాల్వ్ చేయండి. మీకు ఏమైనా డౌట్స్ వచ్చినా, లేదంటే మీ ఒపీనియన్స్, మీ ఆన్సర్స్ ఏమైనా ఉన్నా సరే ప్లీజ్ లెట్ us know in the comment section. ఓకే. సో ఈ ప్రాబ్లమ్స్ మీరు చేసిన తర్వాత ఇండియా బిక్స్ వెబ్సైట్ కానీ, లేదంటే ఆర్ఎస్ అగర్వాల్ ఆర్ ఏమైనా బుక్స్ మీరు ఏదైతే ప్రిపేర్ అవుతున్నారో వాటి స్పెసిఫిక్ బుక్స్ కానీ, ప్రీవియస్ ఇయర్స్ క్వశ్చన్స్ కానీ అవి ప్రాక్టీస్ చేయండి. ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే లెట్ us know in the comment section. We'll help you with that. Okay, so it is given train takes 18 seconds to pass through a platform 162 meters long. So platform length enta 162 meters. Okay, and 15 seconds to pass through another platform of ఇంకొక ప్లాట్ఫామ్ లెంత్ 120 meters. రైట్. ఇక్కడ స్పీడ్ ఎంత ఇచ్చారు? 18 seconds. అండ్ ఇక్కడ స్పీడ్ ఇచ్చారు 15 seconds. మనల్ని ఏం ఫైండ్ అవుట్ చేయమంటున్నారు? ఫైండ్ ద లెంత్ ఆఫ్ ద ట్రైన్ అడుగుతున్నారు. అంటే ఇక్కడ మీరు గమనించాల్సింది ఏంటంటే రెండిటికి స్పీడ్ ఒకటే కదా. సో స్పీడ్ ఇస్ కాన్స్టెంట్. దీనికి స్పీడ్ ఎస్ఏ అండ్ ఈ కేసులో కూడా స్పీడ్ ఎస్. మనల్ని ట్రైన్ లెంత్ ఎంతో ఫైండ్ అవుట్ చేయమంటున్నారు. సో మనకేం తెలుసు? స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. ఇక్కడ డిస్టెన్స్ ఏంటి? లెంత్ ఆఫ్ ద ట్రైన్ ప్లస్ లెంత్ ఆఫ్ ద ప్లాట్ఫామ్, అంతే కదా. సో ఫస్ట్ కేసులో ప్లాట్ఫామ్ లెంత్ ఎంత? 162. సో సబ్స్టిట్యూట్ చేయడమే. స్పీడ్ ఈక్వల్ టు 162 ప్లస్ లెంత్ ఆఫ్ ద ట్రైన్ని మనం ఎల్టీ అని అజ్యూమ్ చేసుకుందాం బై టైం టేకెన్ ఎంతసేపు? 18 seconds. సరిపోయిందా? అండ్ ఈ కేసులో స్పీడ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ ఎంత? 120 meters ప్లస్ లెంత్ ఆఫ్ ది ట్రైన్ బై 15 seconds. రైట్. రెండింటికి స్పీడ్ ఈక్వలే కదా. సో ఈ రెండింటిని మనం ఈక్వేట్ చేయొచ్చు. డన్. సో 162 ప్లస్ ఎల్టీ బై 18 ఈజ్ ఈక్వల్ టు 120
ప్లస్ ఎల్టీ బై 15 అంతే ఈక్వేషన్ వచ్చింది. ఇక్కడ నుంచి సాల్వ్ చేయడమే. 3 5 15, 3 6 18. ఇంకేముంది? క్రాస్ మల్టిప్లికేషన్. 5 into 162 is 810 plus length of the train LT is equal to 6 into 12 720 plus 6LT. Sorry, this is 5LT because 5 దీనికి కూడా మల్టిప్లై అవ్వాలి కాబట్టి, రైట్. ఈ 5 goes that side and 720 comes this side. So LT, length of the train, equal to 810 minus 720, which is 90. So train యొక్క length ఎంత? 90 meters. Clear? Let's go to the next problem. ఓకే, సో ఈ ప్రాబ్లంలో ట్రైన్ టేక్స్ 5 minutes టు క్రాస్ అ టెలిగ్రాఫిక్ పోస్ట్. ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే టైం ఇచ్చారు 5 minutes అండ్ అది తప్ప మనకి ఇంకే పారామీటర్స్ది వాల్యూస్ ఇవ్వలేదు. సో ప్రస్తుతానికి మనం కన్వర్షన్స్ ఏం చేయట్లేదు. 5 minutes ఇచ్చారు కాబట్టి 5 minutesనే ఉంచుతున్నాం, రాదర్ దాన్ కన్వర్టింగ్ ఇట్ ఇంటూ 5 into 60 seconds కానీ లేదంటే 5/60 hours కానీ అలా ఏం కన్వర్ట్ చేయట్లేదు. ఓకే, సో క్రాస్ అ టెలిగ్రాఫిక్ పోస్ట్. సో ఇలాంటప్పుడు ఏంటంటే డిస్టెన్స్ ఏమవుతుంది? జస్ట్ లెంత్ ఆఫ్ ద ట్రైన్ మాత్రమే అవుతుంది. బికాస్ ఈ పోస్ట్ అంటే ఏంటి? జస్ట్ ఒక పోల్ లాగా, దానికి డిస్టెన్స్ ఏమి ఉండదు కదా. సో డిస్టెన్స్ విల్ బి ద లెంత్ ఆఫ్ ద ట్రైన్. ఓకే, ఇది ఫస్ట్ కేస్ ఇచ్చారు. ఫైండ్ టైమ్ టేకెన్ బై ది అదర్ ట్రైన్ హూజ్ లెంత్ ఈస్ డబుల్ ద ఫస్ట్ ట్రైన్. సో L2కి లెంత్ ఎంత? 2 into లెంత్, 2 into LT సరిపోయింది. డబుల్ ద ట్రైన్ అండ్ మూవింగ్ విత్ ద సేమ్ స్పీడ్. సో S1 equal to S2. ఫస్ట్ ట్రైన్కి సెకండ్ ట్రైన్కి స్పీడ్ ఈక్వల్. ఓకే, టు క్రాస్ ద ప్లాట్ఫామ్ ఆఫ్ ఇట్స్ ఎగ్జాక్ట్ ఓన్ లెంత్. ఓకే, సో ఫస్ట్ ట్రైన్కి 2 కేసెస్ రాసుకోండి. ఫస్ట్ ట్రైన్కి లెంత్ ఎంత? ఓన్లీ డిస్టెన్స్ ఆఫ్ ద ట్రైన్. సో లెంత్ ఆఫ్ ద ట్రైన్ సరిపోయింది. సారీ, డిస్టెన్స్ ఈజ్ ద లెంత్ ఆఫ్ ద ట్రైన్. టైం టేకెన్ ఎంత? 5 minutes. స్పీడ్ ఎంత? మనం ఎస్ అని అజ్యూమ్ చేసుకుందాం. ఓకే, సెకండ్ ట్రైన్కి డిస్టెన్స్ ఎంత? లెంత్ ఆఫ్ ద ట్రైన్ ఈజ్ డబుల్ ద ఫస్ట్ ట్రైన్. సో 2 into LT. టైం ఎంత? టైమే మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. సో అదే మనం ఫైండ్ అవుట్ చేయాలి. టీ అని అజ్యూమ్ చేసుకుందాం. అండ్ స్పీడ్ వచ్చి సేమ్ యాజ్ ఫస్ట్ వన్. సో సేమ్ మనం తీసుకుంటున్నాం. కానీ ఇక్కడ వాళ్ళు ఏం అడిగారు? ఫైండ్ టైం టేకెన్ బై అదర్ ట్రైన్ మూవింగ్ విత్ ద సేమ్ స్పీడ్ టు క్రాస్ ద ప్లాట్ఫామ్ ఆఫ్ ఇట్స్ ఎగ్జాక్ట్ ఓన్ లెంత్. అంటే ఇప్పుడు డిస్టెన్స్ ఏమవుతుంది? లెంత్ ఆఫ్ ద ట్రైన్ ప్లస్ లెంత్ ఆఫ్ ద ప్లాట్ఫామ్. లెంత్ ఆఫ్ ద ప్లాట్ఫామ్ ఎంత? సేమ్ యాజ్ ది ఓన్ లెంత్. సో దీని లెంత్ ఎంత? 2 into LT. సో ప్లాట్ఫామ్ లెంత్ కూడా 2 into LTనే అవుతుంది. ఓకే, సో టోటల్ డిస్టెన్స్ ఎంత అవుతుంది? లెంత్ ఆఫ్ ద ట్రైన్ ప్లస్ లెంత్ ఆఫ్ ద ప్లాట్ఫామ్. సో 4 into LT అవుతుంది. రైట్, మనకి ఈక్వేషన్ ఫామ్ చేసుకోవడమే. ఈఎస్ ఈక్వల్, మనకి ఏం తెలుసు? స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. రైట్, సో S1 equal to S2 కాబట్టి D1/T1 is equal to D2/T2. రైట్, ఫైండ్ అవుట్. D1 ఎంత? LT బై T1 ఎంత? 5 is equal to D2 ఎంత? 4LT బై టైం ఎంత ఇచ్చారు? టైమే మనం ఫైండ్ అవుట్ చేయాలి. LT గెట్స్ క్యాన్సిల్డ్. సో క్రాస్ మల్టిప్లై చేయడమే. T is equal to 5 4s are 20. So 20 minutes will be the answer. Clear? Let's go to the next problem. ఓకే, ఈ ప్రాబ్లం అ బిట్ కాంప్లికేటెడ్, కొంచెం కాంప్లికేటెడ్, బట్ ఏం కంగారు పడకండి. మనకు తెలిసిన బేసిక్ స్టెప్స్ ఏంటి? స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. ఇంకా పార్ట్ 1లో మనం బేసిక్ ఫార్ములాస్ కొన్ని అవన్నీ డిస్కస్ చేసాం కదా. అండ్ మీకు పార్ట్ 1 పార్ట్ 2 లింక్స్ కావాలంటే ఐ పుట్ ద లింక్ ఇన్ ద డిస్క్రిప్షన్ బాక్స్. చెక్ ఇట్ అవుట్ సో దట్ మీకు ఫార్ములాస్ మీద, బేసిక్ ప్రాబ్లమ్స్ మీద ఒక మంచి గ్రిప్ వస్తుంది. ఓకే, సో ఆ ఫార్ములాస్ బేస్ చేసుకుంటే స్లోగా వెళ్ళడమే మనకు ఖచ్చితంగా వచ్చేస్తుంది. Okay, station M and N are 276 kilometers apart. So total distance anta 276 kilometers. Right? At the exact time, a train started from M towards N. So M undi, N undi, stations unnai rendu. Okay? A train started from M. Ikkad nunchi oka train start ayindi. And the other from N to M. Ikkad nunchi inkoka train start ayindi. They meet after 12 hours. So time enta pattindi iddarki kalpi? Time equal to 12 hours. Time taken will be the 12 hours. Distance anta 276 kilometers. Okay, right. Train from M to N is slower by 14 kilometers per hour compared to train from N to M. So M nunchi N ki le train 14 kilometers speed takku anta compared to this one. So let's assume దీని speed S అనుకుందాం అనుకోండి.
ఎం నుంచి ఎన్కి వెళ్ళే ట్రైన్ది ఎస్ స్పీడ్ అనుకుందాం అనుకో. ఎన్ నుంచి ఎంకి వెళ్ళే ట్రైన్ స్పీడ్ ఎంత ఉంటుంది, ఎస్ ప్లస్ 14, రైట్. దీనికన్నా ఇది 14 కిలోమీటర్స్ తక్కువ స్పీడ్, సరిపోయిందా. ఆర్ఎల్స్ మీరు ఇంకోలా కూడా అజ్యూమ్ చేసుకోవచ్చు, ఈ వాల్యూని ఎస్ అనుకోవచ్చు, ఈ ట్రైన్ది 14 కిలోమీటర్స్ తక్కువ కదా, సో ఎస్ మైనస్ 14 ఎలా అయినా అజ్యూమ్ చేసుకోవచ్చు. లాస్ట్లో వచ్చే వాల్యూ బట్టి సబ్స్టిట్యూట్ చేసుకున్న దాన్ని బట్టి మీకు ఆన్సర్స్ వస్తాయి. మీరు ఏ కేసు అయినా సబ్స్టిట్యూట్ చేసుకోవచ్చు. బట్ ఐ పర్సనలీ సజెస్ట్ ఎప్పుడైనా సబ్ట్రాక్షన్ వచ్చే టర్మ్స్ని వచ్చేలా చూసుకోండి, సో దట్ మీకు కొంచెం ఈజీగా ఉంటుంది అర్థం అవ్వడానికి. ఓకే ఫైన్. సో మన దగ్గర డిస్టెన్స్ ఉంది, స్పీడ్స్ ఉన్నాయి, టైం ఉంది, రైట్. ఫైండ్ అవుట్ చేయడమే. మనకేం తెలుసు, టైమ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై స్పీడ్ కదా. బట్ మనం పార్ట్ 1లో మాట్లాడుకున్నట్టు వెన్ 2 trains ఆర్ మూవింగ్ ఇన్ ద సేమ్ డైరెక్షన్ అయితే సబ్ట్రాక్ట్ చేయాలి. అదే ఆపోజిట్ డైరెక్షన్ అయితే ఆపోజిట్స్ అట్రాక్ట్ అని మాట్లాడుకున్నాం కదా, సో ఆపోజిట్స్ అన్నప్పుడు యాడ్ చేయాలి. వాళ్ళు ఏంటి, దే ఆర్ మూవింగ్ టువర్డ్స్ ఈచ్ అదర్. ఒకరు రైట్కి వెళ్తున్నారు, ఒకరు లెఫ్ట్కి వస్తున్నారు, సో దే ఆర్ మూవింగ్ ఇన్ ఆపోజిట్ డైరెక్షన్. సో స్పీడ్స్ ఏం చేయాలి, ఆఫ్ కోర్స్ యాడ్ చేయాలి. ఓకే, సో స్పీడ్ ఆఫ్ ట్రైన్ 1 ఈజ్ ఎస్ మైనస్ 14 అండ్ స్పీడ్ ఆఫ్ ట్రైన్ 2 ఈజ్ ఎస్. ఆ రెండింటికి స్పీడ్ యాడ్ చేయాలి, డిస్టెన్స్ కూడా యాడ్ చేయాలి. బట్ మనకి డిస్టెన్స్ డైరెక్ట్గా 276 ఇచ్చేసారు కాబట్టి డిస్టెన్స్ విల్ బి 276. సో అవన్నీ సబ్స్టిట్యూట్ చేయడమే. టైం టేకన్ ఎంత, 12 hours. సో 12 ఈక్వల్ టు 276 బై స్పీడ్ ఎంత, ఎస్ ప్లస్ ఎస్ మైనస్ 40, రైట్. ఇప్పుడు క్యాన్సిల్ చేయడమే. 6 టేబుల్ ఉంది కాబట్టి 6 2s are 12, 6 4s are 24 అండ్ 6 6s are 36, 2 1s are 2 23s. సో ఎస్ ప్లస్ ఎస్ ఏమవుతుంది, 2s అని అటువైపు తీసుకెళ్ళండి. 2s మైనస్ 14 ఈజ్ ఈక్వల్ టు 23. 2s ఈజ్ ఈక్వల్ టు 23 ప్లస్ 14 విల్ బి 4 ప్లస్ 3 7, 2 ప్లస్ 1 3, 37. ఓకే, సో ఎస్ వాల్యూ ఎంత అవుతుంది, 37 బై 2, రైట్. 2 1s are 2, 2 8s are 16.5. 18.5 ఒక ట్రైన్ యొక్క స్పీడ్. కానీ ఈ 18.5 ఏంటి, ఎస్ వాల్యూ. ఎస్ అంటే ఈ ట్రైన్ది కదా. మనల్ని క్వశ్చన్లు ఏం అడిగారు, ఫైండ్ ద స్పీడ్ ఆఫ్ ద స్లోవర్ ట్రైన్ అని అడిగారు. మనకి 18.5 ఆన్సర్ రాగానే మనం ఇది మెన్షన్ చేస్తాం, కానీ అది తప్పు. ఓకే, మనల్ని స్లోవర్ ట్రైన్ అడిగారు. స్లో ట్రైన్ అంటే ఏంటిదే కదా. సో 18.5 మైనస్ 40 విల్ బి 4.5. సో 4.5 kmph will be the answer. Clear? Let's go to the next problem. Okay. So if speed of train is 36 kmph without stoppage and 24 kmph with stoppage, find out for how many minutes does train stop per hour. అంటే జనరల్గా ఒక ట్రైన్ ఉంది, ఆ ట్రైన్ స్టాపేజ్ ఏమీ లేకుండా అయితే స్పీడ్ 36 kmph ఉంటుందంట. 1 hourలో 36 కిలోమీటర్స్ కవర్ చేస్తుంది. అదే స్టాపేజెస్ ఉన్నప్పుడు 1 hourలో 24 కిలోమీటర్స్ మాత్రమే కవర్ చేయగలుగుతుంది. సో ఆ స్టాపేజెస్ వల్ల ఎంత టైం వేస్ట్ అవుతుందో మనం ఫైండ్ అవుట్ చేయాలి. సో అలా 1 hourకి ఎంత టైం స్టాప్ అవుతుంది అది మనం ఫైండ్ అవుట్ చేయాలి. సో మనం ఏం చేస్తాం, ఇది కిలోమీటర్ పర్ అవర్ అని ఉంది కదా, సో 36 మైనస్ 24 చేస్తే 1 hour క్యాలిక్యులేషన్ చేసి 36 మైనస్ 24 చేస్తే మనకి 12 వస్తుంది. సో 12 విల్ బి ది ఆన్సర్ అనుకుంటాం. బట్ అలా చేయకూడదు. ఇప్పుడు 36 kmph అనేది మనకు స్పీడ్ ఇచ్చారు కదా, సో దాని ప్రకారం మనం 1 hour క్యాలిక్యులేషన్ చూడండి. 36 మైనస్ 24 విల్ బి 12, రైట్. సో 12 కిలోమీటర్స్ పర్ అవర్ స్పీడ్ రెడ్యూస్ అయిపోతుంది స్టాపేజెస్ వల్ల. సో 12 కిలోమీటర్స్ పర్ అవర్ బై టోటల్ ఎంత టైం, టోటల్ స్పీడ్ ఎంత, 36. ఇక్కడ మీకు ఒక డౌట్ రావచ్చు, మనం 36 ఎందుకు డినామినేటర్లో కన్సిడర్ చేసుకోవాలి, 24 ఎందుకు కన్సిడర్ చేసుకోకూడదు అని. బికాస్ ఈ 12 అనేది ఏంటి, స్టాపేజెస్ వల్ల ట్రైన్ ఎంత స్పీడ్ తగ్గింది అని చెప్పడానికే కదా. ట్రైన్ యొక్క స్పీడ్ తగ్గుతుంది అంటే ఖచ్చితంగా స్టాపేజ్ ఉన్నట్టే కదా, రైట్. సో ఆ స్టాపేజ్ వల్ల ఈ 12 కిలోమీటర్స్ పర్ అవర్ అనే స్పీడ్ తగ్గుతుంది. దేని మీద, టోటల్ యాక్చువల్లీ ట్రైన్కున్న యాక్చువల్ స్పీడ్ ఎంత, 36 కదా. సో కింద డినామినేటర్లో 36 వేస్తాం. సో ఇలాంటి ప్రాబ్లమ్స్ ఎప్పుడు వచ్చినా సరే మనకి యాక్చువల్ వాల్యూ ఆఫ్ ద ట్రైన్ ఏంటో అది మాత్రమే కన్సిడర్ చేసుకోవాలి. ఇది స్టాపేజెస్ వల్ల వచ్చింది. అదే స్టాపేజ్ మనం ఒక 10 minutes పెట్టామనుకో, దానివల్ల ఈ స్పీడ్ మారుతుంది. స్టాపేజ్ మనం ఒక 20 minutes పెడితే ఈ స్పీడ్ వేరేది అవుతుంది. స్టాపేజ్ 30 minutes పెడితే ఈ స్పీడ్ వేరీ అవుతుంది.
కానీ ట్రైన్కి ఉన్న యాక్చువల్ స్పీడ్ అదే ఉంటుంది కదా. సో యాక్చువల్ వాల్యూ ఏదైతే ఉంటుందో అది మనం కన్సిడర్ చేస్తాం. ఓకే, సో 12 kmph విల్ బి ద డిఫరెన్స్ అండ్ 36 kmph విల్ బి ది యాక్చువల్ స్పీడ్ ఆఫ్ ద ట్రైన్. సో రెండు ఫైండ్ చేయడమే. 12 3s 36. సో 1/3 ఆఫ్ ది అవర్ అంటే ప్రతి 1 hourకి 1/3 ఆఫ్ ది అవర్ ట్రైన్ స్టాప్ అవుతుంది. మనం మినిట్స్లో ఫైండ్ అవుట్ చేయాలి. 1 hourలో ఎన్ని మినిట్స్, బికాజ్ అంతా మనకి మినిట్స్లో ఇచ్చారు కాబట్టి. సో 1/3 ఆఫ్ ఎన్ అవర్ అంటే ఎన్ని మినిట్స్, సో 1/3 ఆఫ్ 60 కదా, బికాజ్ 1 hourలో 60 minutes కాబట్టి 3 20s 60. సో 20 minutes విల్ బి ది ఆన్సర్. క్లియర్? ఓకే, సో దిస్ ఇస్ ద లాస్ట్ ప్రాబ్లమ్ ఆఫ్ టుడేస్ వీడియో. ఇక్కడ ఏమి ఇచ్చారు, 2 trains A and B లీవ్ ఫ్రమ్ P to S. ఇక్కడ P అనే స్టేషన్ ఉంది, ఇక్కడ S అనే స్టేషన్ ఉంది. A B ఇంకా 2 trains ఉన్నాయి, 8 PM and 8:30 PM రెస్పెక్టివ్లీ. సో ఆ రెండు ఒక దగ్గర నుంచి మూవ్ అవుతున్నాయి. రిమెంబర్, ఒకటే పాయింట్ నుంచి మూవ్ అవుతున్నా, దే ఆర్ మూవింగ్ టువర్డ్స్ ఎస్. సో దే బోత్ ఆర్ మూవింగ్ ఇన్ ద సేమ్ డైరెక్షన్. ఇది మీరు గుర్తుపెట్టుకోవాల్సిన మెయిన్ పారామీటర్. ఓకే, దే ఆర్ మూవింగ్ ఇన్ ద సేమ్ డైరెక్షన్. సో ట్రైన్ ఏ అనేది 8 o'clockకి స్టార్ట్ అయింది, ట్రైన్ బి అనేది 8:30 PMకి స్టార్ట్ అయింది కదా. సో ట్రైన్ ఏ అనేది బి కన్నా 30 minutes ఎక్స్ట్రా తీసుకుంది, అంతే కదా. ఇప్పుడు ఏ ఉంది, ఏ ఏమో 8 o'clock స్టార్ట్ అయింది, బి ఏమో 8:30కి స్టార్ట్ అయింది. సో ఏ బి రెండింటితో కంపేర్ చేస్తే బి కన్నా 8 half an hour ముందే స్టార్ట్ అయిపోయింది, అంటే బి కన్నా ఏ half an hour ఎక్కువ ట్రావెల్ చేస్తుంది, అంతే కదా. సి, సో బి ఏ రెండు 2 కేసెస్ని కన్సిడర్ చేసుకుందాం. ఏకి టైం మనం టీ అని ఎజ్యూమ్ చేసుకున్నాం అనుకో, బి టైం ఎంత అవుతుంది, టీ -30, రైట్. ఆరల్స్ ఏకి ఆరల్స్ బీకి మనం టీ అవర్స్ పడుతుంది అనుకుందాం టైం. ఏకి ఎంత టైం పడుతుంది, టీ కన్నా ఇంకొక 30 minutes ఎక్స్ట్రానే పడుతుంది. 30 minutes అంటే హాఫ్ అన్ అవరే కదా. సో 0.5 ఆఫ్ ది అవర్, బికాజ్ అన్ని మనం అవర్స్ పాయింట్ ఆఫ్ వ్యూలో చూస్తున్నాం, బికాజ్ 90 km/h 120 km/h. సో అన్ని అవర్స్లో ఉన్నాయి కాబట్టి 0.5 hours, హాఫ్ అన్ అవర్. ఓకే, రన్ ఎట్ 90 kmph 120 kmph. సో స్పీడ్స్ ఇచ్చారు 90 kmph 120 kmph. మళ్ళీ ఏమడిగారు, డిస్టెన్స్ ఎంత అని అడుగుతున్నారు కదా. సింపుల్ కదా ఫైండ్ అవుట్ చేయడం. సో స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం కదా. సో ఫస్ట్ కేసులో కన్సిడర్ చేద్దాం. 90 ఈజ్ ఈక్వల్ టు డిస్టెన్స్ విల్ బి కామన్, సో డి బై టైం. బట్ ఒక పని చేయొచ్చు, రెండిటికి డిస్టెన్స్ సేమే కదా. యూనో రెండు ఒక దగ్గరికి మీట్ అవుతున్నాయి అంటే ఖచ్చితంగా ఎంత డిస్టెన్స్ ట్రావెల్ అవుతాయి రెండింటికి సేమే కదా ఉంటుంది, రైట్. సో మనకేం తెలుసు, స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. సో డిస్టెన్స్ ఈక్వల్ టు స్పీడ్ ఇంటూ టైం. డిస్టెన్స్ అనే పారామీటర్ సేమ్ ఉంది, స్పీడ్ అండ్ టైం మాత్రం వేరీ అవుతున్నాయి. సో S1 T1 ఈజ్ ఈక్వల్ టు S2 T2, రైట్. అర్థమైందా? ఇఫ్ మీకు ఎక్కడైనా డౌట్ ఉంది, అర్థం కావట్లేదంటే ప్లీజ్ ఫీల్ ఫ్రీ టు ఆస్కస్. ఖచ్చితంగా నెక్స్ట్ వీడియో చేసి లేదా షార్ట్స్ ద్వారానో విల్ ట్రై టు ఎక్స్ప్లెయిన్ ఇట్ వన్స్ అగైన్. ఓకే, ఫైన్. సో స్పీడ్ 1 ఎంత, 90 ఇంటూ టైం 1 ఎంత, t ప్లస్ 0.5, రైట్, ఈజ్ ఈక్వల్ టు స్పీడ్ 2 ఎంత, 120 ఇంటూ టైం 2 ఎంత, t. ఈక్వేషన్ వచ్చింది, ఇప్పుడు ఫైండ్ అవుట్ చేయడమే. 0 0 గెట్స్ క్యాన్సిల్డ్, 3 3s 9, 3 4s 12, రైట్. సో 3t ప్లస్ 3 ఇంటూ 0.5 is 1.5 is equal to 4t, right. So 4t minus 3t is t is equal to, so t is equal to 1.5. So time will be 1.5 hours. So first train ki enta time padutundi, 1.5 hours plus inko half an hour mundu start ayindi kabatti inko half an hour extra padutundi. So 1.5 plus 0.5 2 hours padutundi. So train 1 ki time 2 hours పడుతుంది, ట్రైన్ 2 కి టైం 1.5 hour పడుతుంది కదా. మనల్ని ఏంటి, డిస్టెన్స్ ఫైండ్ అవుట్ చేయమన్నారు. ఇప్పుడు మన దగ్గర టైమ్స్ ఉన్నాయి, స్పీడ్స్ మనకు ముందే ఇచ్చేసారు. సో దాని ప్రకారం డిస్టెన్స్ ఫైండ్ అవుట్ చేయడమే. మీరు ఈ కేసులో అయినా సబ్స్టిట్యూట్ చేయొచ్చు, ఈ కేసులో అయినా సబ్స్టిట్యూట్ చేయొచ్చు, కానీ 2 విల్ బీ ఈజీ టు క్యాల్కులేట్ రాదర్ దాన్ 1.5, బికాస్ 1.5 అంటే డెసిమల్స్, ఇట్ విల్ బీ అ బిట్ హెక్టిక్. సో అందుకు ఐఎమ్ సెలెక్టింగ్ దిస్ కేస్. ఓకే, సో టైం ఎంత, 2 hours అండ్ స్పీడ్ ఎంత, 90 kmph. డిస్టెన్స్ ఫైండ్ అవుట్ చేయమంటున్నారు. సో స్పీడ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. సో డిస్టెన్స్ ఏమవుతుంది, 92s 180. సో 180 kilometers విల్ బి ది ఆన్సర్. ఆర్ఎల్స్ ఈ కేసులో కూడా ఒకసారి కన్సిడర్ చేసి చూద్దాం. సో స్పీడ్ ఎంత, ఆ కేసుది 120. సో 120 స్పీడ్ ఈజ్ ఈక్వల్ టు డిస్టెన్స్ ఎంత, డి మనం ఫైండ్ అవుట్ చేయాలి, టైం ఎంత, 1.5. సో డిస్టెన్స్ ఈక్వల్ టు 120 ఇంటూ 1.5 ఎంత, సో 15 12s 180, right. ఈ డెసిమల్ విల్ బి క్యాన్సిల్డ్ విత్ దిస్ 0.
సో డిస్టెన్స్ ఈక్వల్ టు 180, ఏదైనా ఒకటే కదా. సో ఐ హోప్ ఇట్ ఈస్ క్లియర్ అండ్ దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో. మీకు ఏ ప్రాబ్లంలో అయినా, లేదంటే నెక్స్ట్ ఏ టాపిక్ కావాలనుకుంటున్నారు, మీకు ఏమైనా డౌట్స్ ఉన్నా, లేదంటే మీరు నాన్ మ్యాథ్స్ స్టూడెంట్స్ ఇప్పుడే నేర్చుకుంటున్నారు, ఆర్ఎల్స్ మీకు యాప్టిట్యూడ్ అంటే భయం వేస్తుంది, చేయడం కష్టంగా ఉంది, ఆర్ఎల్స్ మీరు ప్లేస్మెంట్స్కి ప్రిపేర్ అవుతున్నారు, మీకు ఒక ప్రాపర్ గైడెన్స్ కావాలి, ఇలాంటి ఎలాంటి ప్రాబ్లమ్స్ ఉన్నా సరే ప్లీజ్ ఫీల్ ఫ్రీ టు ఆస్క్ us. We will definitely help you. And if you really like the content, please do extend your support with a like and share with your friends so that మన వీడియో రిమైనింగ్ వాళ్ళకు కూడా రికమెండేషన్ వెళ్తుంది. అండ్ ప్లీజ్ కన్సిడర్ సబ్స్క్రైబింగ్ సో దట్ మనం చేసే న్యూ వీడియోస్ అన్నీ మీకు రికమెండేషన్ వస్తాయి. అండ్ సీ యూ టుమారో. బాయ్.